অইন্যরে ভুল বুঝন। তো তোঁয়ারে যেত্তে অইন্য কেউ ভুল বুঝে, এত্তে নিজরে সত্য কা ফমাণ গইত্তো চ? তুঁই অইন্যরে ভুল বুইজ্জো তো? অইছে ন মাতর তো। তুঁই অইন্যরে ভুল বুইজ্জো তো, যা মন চায় তা হইয়ো তো। তো তোঁয়ারে যেত্তে 10 জনে ভুল বুঝে, এত্তে কা তোঁয়ার ফেট জ্বলের? তুঁই ভুল বুঝিত ফারিবা, তোঁয়ারে বুঝিত ফাইত্তো ন। কিয়া বাজি, তুঁই ফেরেস্তা অইয়ো নাকি তো? হ্যাঁ? আজিব ব্যাপার। আঁর আলোচনা শেষ, যাইর গই। না। এতন প্রশ্নকারীরে লাইবো, চেয়ারা তো চাইতাম চাইদ্দে। চেয়ারা চাইয়ুম আঁই। হ্যাঁ? আঁরা আজিয়ে 2005 সালত্তুন ওয়াজ শুরু গইজ্জি, আজিয়ে হ বছর? অভিজ্ঞতা হম আছে বাংলার কেন? হ্যাঁ? এই 2005 সালে তুমি কোথায়? চশমাওয়ালা। 2005 সাল। 2 বছর এত্তে ওয়াজ গরিদ্দি। হালে দাড়ি ন ফাগে দে, এরি কেন গইত্তাম। 2005 সালত হুজুর, আঁই ওয়াজ গরিদ্দি যেত্তে, এহনো তো আঁই বউত জনে আঁই মনে গরে বিয়ে ন গরি। বউত জনে এজু মনে গরে মোকাররম বাড়ি কি ন গরে। তিন্নো মাইয়া আল্লাহ দান গইজ্জে। ও আঁই কিছু নিজর হতা হইদ্দে, অনরা হনো হষ্ট ফাইবেন না? আঁরা যেমন তো ওয়াজ গরি, এক্কানা নিজর হতা হই ন ফাইজ্জুম নাকি? এনে বেগগিন বান্ধি রাইবা নাকি ও? তো তিন্নো আল্লাহ আঁরে মাইয়া দান গইজ্জে, আলহামদুলিল্লাহ। গিয়া। আঁরার বংশর মইধ্যে হুজুর বয়স এক্কানা হম দেহা যায়। আঁর দাদারে অনরা হয়তো দেইক্কন, সৈয়দ আব্দুল বারী সাহেব। বয়স অনুযায়ী দাড়ি ন ফাগে। আঁরার বংশত এক্কানা বয়স হম বুঝা যায়। আঁর বাজির এজু দাড়ি ন ফাগে, ওই হঅর আঁর হুজুরে। আলহামদুলিল্লাহ ন হইবেন না? আল্লাহ হায়াতত বরহত দান গরক। আমিন। তো 17 বছর মানি গালত আঁডে দে হতা ন। 17 বছর মইধ্যে বউত মাস। তাই ফথম যেত্তে মাহফিলত উইট্টি এত্তে তো বেগ্গুন সিনিয়র আলেম উলামা অক্কল। একজন আঁরে দেহে দে, "হেই গুরা ফুয়া ইবা কি ওয়াজ গরিবো দে রে?" এত্তে দাড়িও ভালা গরি। এহন যেইল্লা ইয়াং জেনারেশন আজি ওয়াইজর ফিল্ডত আছে, এক সময় কিন্তু এইল্লা ন আছিল। এত্তে বেগ্গুন আছিল মুরব্বি অক্কল। এই তে ইবা কি ওয়াইজ গরিবো দে? তে একজনে হদ্দে, "হুজুর, ইবা শামসুদ্দোহা বাড়ির ফোয়া।" ও আইচ্ছা। আঁর বাফর নাম উইন্নে যেত্তে তো আইচ্ছা। আধা ঘন্টা বইয়েনে আঁর ওয়াজ উইন্নি, 2005 সালত। কিছুদিন আগে হুজুরুল্লাহ মাহফিল আনলো দেহা অইয়ে। হুজুরে হতা ইয়ান তুইল্লে। ভালা আছো নি? আঁর দুজন অনরার দোয়ারি। আজি আল্লাহর রহমতে অনরার দোয়ায় সারা বাংলাদেশে চিনের দেন এক নামে। ইন এনে এনে। মা বাফর দোয়া ছাড়া সম্ভব ন। বদনাম হনে গরে হইত ফারো নি? আজি তোঁয়ারারে আজি আসল হতা হইয়ুম ন। যে নিজে অযোগ্য ইতে বদনাম গরে দে। কেনে হঅ ভাই? আইয়ো। এনে দোয়ানদার আছে না? জোরে হন, আছে না? এই দোয়ানদারর মইধ্যে, কেন আরো দাঁড়ো তো। প্রশ্ন? যাক, দোয়া আইস্যি হেতক্ষণ বাদে। আঁই মনে অয় যদি প্রশ্ন। হনো দোয়ানদারর নামে যদি কেউ বদনাম গরে, এক্কানা হবর লই চঅ, চাইবা দে ইতারে বাইক্কা ন দে দে তাল্লাই। ইতে যিয়ান চাইয়ে ন ফাইতো, তাল্লাই ইতে হারাপ। তে ইতে যদি হারাপ অয়, এই এলাকার মইধ্যে আজি 20 বছর ধরি দোয়ানদারি গরের কেনে? তোরে ন দে দে ইয়ান হঅ না। আঁই কি বুঝাইত ফাইল্লাম না? এই হুজুর কের আগেও নাই, ফিছেও নাই। কিন্তু এই হুজুররে বেগ্গুনে ভালা ন বাসে। হনে হনে ভালা ন বাসে, ইয়ান আঁই হইত ফারি। হইয়ুম না? উনো। হুজুরর এন হতা কিছু উইন্নি যিয়ান ইতার লয় ন মিলে। ওয়াইজ গরের দে ন হনো। অথচ হুজুর ইবা ওর আগেও নাই, ওর নামও ন জানে, কিন্তু হুজুর ইবা হারাপ। ওই ইতার মতর বিপক্ষে অইয়ে দে। তুরু ন মাতের কা? হুজুর হনদিন ওয়াইজ গরে, ইতে হইয়ে দে, "হুজুর, এই ওয়াইজসান এক্কানা গইজ্জন না।" তো হুজুর ওয়াইজ গইত্তে গইত্তে তার মনত ন আছিল। ওই তার গান ফুরন ন দে। তো বদনামি ইন কি লিগেল না আনলিগেল? জোরে হঅ না। এতল্লা বদনাম, এতল্লা এক্কান হতা হই, কিছুদিন আগে এক্কান মাহফিলর মইধ্যে, কুমিল্লা মাহফিলত। বদনামকারীদের জন্য 5 টাকা। হদ্দে হুজুর ইবা কি হতা? মাইনষে তো সুনাম গইল্লে না টিঁয়া দে, অনে বদনাম গইল্লে টিঁয়া দে না। আঁই হইদ্দে দেছো না ভাই, আঁর হতান রাখছো না, ফরর গান ফরে দেহা যাইবো দে। এবার দিতে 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 ইতে টোটাল জীবনর মইধ্যে মনে গরো 17,000 টিঁয়া গিয়ে। হ হাজার টিঁয়া? তইলে আঁর হতায় 17,000 টিঁয়া লস ন ভাই? এবার ইতাও মইজ্যে, উইতাও মইজ্যে, ইতাও গিয়ে হাশরত, উইতাও গিয়ে হাশরত। হাশরত যঅনর ফরে আল্লাহ পাক রব্বুল আলামিন ইতারে, যার বদনাম গইজ্যে, যার বদনাম গইজ্যে, ইতারে আল্লাহ এক্কান মহল দিয়ে। জান্নাত ন, এক্কান কি দিয়ে? তো যারা বদনাম গইজ্যে, ইতারা হদ্দে, কিরে, ইন হার? তুই বদনাম অইয়ে তো কেনে ফাইয়্যস? হদ্দে 5 টিঁয়া তো দিলাম দে তোরারে। হদ্দে কি, ন বুঝি তো। হদ্দে নবী হইয়ে দে না, বদনাম গইল্লে আঁর গুনাহ তুই ফাবি, তোর সওয়াব আঁই ফাইয়ুম। তা আঁই সওয়াব গইজ্যি দে, নিজে গইজ্যি দে, হামাই দে 20%, তোরাত্তুন লই দে 80%, 80 20-এ 100, তোরা গিয়ে যে 20%, আঁই গিয়ে দে 100%, মহল ইয়ান আঁই ন ফাই কি তুই ফাইতে না? কেনলার? গরগোছ না বদনাম? মনত থাইবো না বা? বদনাম হারিল্লা হ টিঁয়া? জোরে হন ফরিবো তো, হ টিঁয়া? বদনাম হারিল্লা হ টিঁয়া? ফাইল্লে চার দোয়ানত হই দিবে, "অ চাচা, ইতে আইলে সব সময় ফিরি চা উগ্গো দিবে।" আর চা দঅনর ফরে হানর মইধ্যে উগ্গো ফরা দিবে, আঁর নাম্মান লইয়েরে। ইতে আসলে ভালা ন ওডা। ন? যাইস গো। তুঁই আঁর হতা ন বুঝো ফনলার ভাই। চা হ টিঁয়া? 7 টিঁয়া না ইয়া? ও বাজি রে। আচ্ছা যঅ, 10 টিঁয়া। চা হ টিঁয়া? তো চা অলারে হইবে দে, হানর মইধ্যে হইবে দে, আঁর নাম্মান দে, আঁই ভালা ন, ইয়ান এক্কানা হই দিস। তে ইতে তো মনত ফরি যাইবো, ইতে এহন যারা ফাইবো। ইতে দেইক্কোস না এন গইজ্যে, ইতে দেইক্কোস না এন গইজ্যে। এবার ফেরেস্তা কেন গইজ্যে, ইতার ইন অনর এন্ডে দের। অনর ইন ইতার এন্ডে দের। ইতে তো ইন হইন ন ফারে। অন্ডে যঅনর ফরে ইতার গান ভারী অই যাইবো, অনর গান হালকা অই যাইবো। জান্নাত অনল্লাই তৈরি অই যাইবো। বুদ্ধি কি ভালা না হারাপ? ন মাতর তো। তো ইতার 5 টিঁয়া তো লাভ অইয়ে দে ন না? তো এবার হাইয়া যা, বসু হাগু যা। আঁরা ছোডবেলা হইতো দে কি হঅ? 2 টিঁয়া এক্কান দিয়েরে, এ বসু হাগু। কিন্তু এই যে বড় অন ফইয্যন্ত বসু ইয়েরে তো আইতে ইতারে ন ফাইয়েজু। বসু ইতে হন্ডে গিয়ে হইন ন ফারে, অনে হইতারে না হইন ন ফারে, বসু, আঁরারে হইতো দে ওডা 2 টিঁয়া লা বসু হাগু। কিন্তু আঁরা বসু এজু তোয়াই ন ফাই। আঁরে যারা ভালোবাসন, ইতারার হাছে আঁর এক্কান অধিকার আছে না নাই? জোরে হন না, আছে না নাই? যদি আঁরে ভালোবাসন এক্কানা অইলো, আঁর এক্কান আবদার রাইবেন। যারা বদনাম গরিবো, ইতারার প্রশংসা গরিবেন। যে অনরে টানি নামাইতো চাইবো, ইতারে তুলি দিবেন। যে অনর রাস্তাত বাধা দিবো, অনে ইতাল্লা রাস্তা খুলি দিবেন। ওয়াল্লাহি, বিজয় অনর, অনর, অনর। কেন ভাই? এবার টোটাল অঙ্ক না কেন বুঝাই দি। লসাগু, গসাগু। ইসা ন মাতর তো। ইয়া হদুনর মাথার মইধ্যে আসমান ভাঙ্গি ফইজ্যে, হদে হুজুর, এই লসাগু গসাগুর ডরে ইস্কুলত্তুন ধাইয়েরে আইস্যে দে ইয়া কি মাহফিলত দিন শিখাই ফেল্লা না? ইয়া হদুনে ইয়ান হদ্দে। হষ্ট অদ্দে বুঝি নাই। আঁরা বংশর বাতি হই না ন হই? বাজান, বংশর বাতি হারে হদে? ফোয়ারে, মাইয়ারে। ফোয়ারে? তইলে অনর টিকি থাইবেন দে অনর ফোয়ার মাইয়ার মাধ্যমে। অনর ফোয়া মাইয়ার টিকি থাইবো দে অনর নাতি অক্কলর মাধ্যমে। এই চলের। চলের না ন চলের? জোরে হন না, চলের না ন চলের? তইলে এক্কান সময় যাইয়েরে আঁরা স্বপ্ন অই যাইবো দে ফোয়া মাইয়ার উদ্দি। এক্কান সময় যাইয়েরে আঁরা স্বপ্ন অই যাইবো দে নাতি নাতনির উদ্দি। অনে যদি আল্লারে খুশি গরি চলিত ফারন, অনর ফুরা বংশরে আল্লাহ পাক নিজে নিয়ন্ত্রণ গরিবো। ডঁর গরি হন না সুবহান। টোটাল হিসাব ফান বুঝিত আইস্যি না? এসে ন মাতর, টোটাল হিসাব বুঝিত আইস্যি না? এবেলা আইয়ুন, অনরার এলাকার ভিতরে ইল্লা আছে না নাই, অনরা মিলাই চন চাই, দাদা, দাদার বাফ। নাতির বেলাত আইয়েরে। আবার বউত সময় দেইবা দে দাদা, দাদার বাফ। নাতির বেলাত আইয়েরে। কেনে? ইতে হদ্দে, আল্লাহ দিয়ে দেরি। আল্লাহ কিল্লা দিতো? নিশ্চয় হনো হাম তো আছে। এবার হাম ইন কি অইয়ে হইত ফারন নি? উনন। অনর দাদার বাফরে ইবার ভাইয়ে জাগাত যদ্দুর ফাইয়ে এদ্দুর হাই ফেলি, অনর দাদার বাফরে জাগা। এহন ইবা কেন গইজ্যে? অনর দাদার বাফে আল্লার হাছে মামলা দিয়ে। কেন গরি? আল্লাহ, আঁর ভাইয়ে মা জাগা হাইয়ে দে ন, তোঁয়ার বান্দা জাগা হাইয়ে দে। তো বান্দা যেহেতু তোঁয়ার, ক্ষতিপূরণও তোঁয়াত্তুন দঅন ফরিবো দে। বুঝন না বাজি? আঁর ভাইয়ে যদি হায়, তইলে মামলা ইয়ান আঁর ল। ইয়া আঁর ভাই ন, তোঁয়ার বান্দা হাইয়ে দে। আঁরে বুঝাই দঅ। এবার মামলা ইন গিয়ে দে হার হাছে? এবার আল্লাহ কি হয়? من جاء بالحسنة فله عشر أمثالها। একে 10, একে। এবার মামলা ইন লইয়ে আল্লাহ পাক রব্বুল আলামিনর মামলা ইন চলতে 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 বছরর ফর বছর গিয়ে, ইন্দি ইবার ধৈর্য ফরীক্ষা চলে, ধৈর্য ফরীক্ষা চলতে চলতে ইন্দি চলি আইস্যে দে অনর টার্ম, অর্থাৎ নাতির ঘরর ফুতি। এবার রায় ফাঁস অই গিয়ে। আল্লাহ হদ্দে, জিব্রাইল দে, ইতার বাক্কিন বুঝাই দে। আল্লাহ, ইতা তো নাই। তো আল্লাহ হদ্দে, ইতার এন্ডে হন আছে? হদ্দে, ইতার নাতির ঘরর ফতি আছে। হদ্দে, বেগ্গুনর নাম হ, নাম হইয়ে। হদ্দে, দে, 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 ইতার নামে দে। এবার ইন্দি আইয়েরে দে কোটি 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 টাকার মালিক, উইতার ইবার নাতির ঘরর ফতির। বুঝছো না ভাই? এবার হ গো মাইনষর জাগা। জোরে জোরে। যিন্দিয়ে এক ইঞ্চি হদুন হাই ফেলাইবে। হদুন ঘর বান্দিবার সময় ওয়া ওই লাশ যাইবার রাস্তাও ন রাহে। বুঝছো না মাতাগা? আহাদ্দি বাদ্দা রাস্তা এক্কেরে বড় রাহো না। হয়তো কিত্তু 1 ইঞ্চি না, না, না। আচ্ছা, ইতে মইজ্যে, এহন লাশ ইবা আর বাড়িত ন ফারে। শেষ পর্যন্ত এইল্লা গরি হাইত গরি ওরে। আহাদ্দি বাদ্দা। হয়তো ভুল গইজ্যি দি। যদুন ঘরর মালিক আছন, বেগ্গুনে জানন দে ঘর লইয়েরে হবরত যাইতে ন। কিন্তু মরন ফরিবো দে ইন সত্য। তো বদ্দা, অনর লাশ হন্ডে ধুয়াইবো দে, এক্কান জাগা হন চাই। মসজিদত ধুয়াইবো দেরি। আঁই বেগ্গুনরে অনুরোধ গইজ্জুম, যারা নতুন ঘর বান্দিবেন, অন্তত সরকারের দেওয়া যিবা রাস্তা আছে, রাস্তাও রাইবেন। এবং লাশ ধুইবেল্লাই আলাদা ব্যবস্থা রাইবেন। কিন্তু কম্পালসারি বাজি। উগ্গা মানুষ মইল্লে ইবারে ফেলাই দিত ফারিবেন না ভাই? তো অনরা এমনিতে ঘরর মিচুদি এক্কান জাগা থাইলে লাশ ধুইবার ব্যবস্থা গরি দন না। হদ্দুর সওয়াবর ব্যবস্থা অনে জানন না ইয়ান? আল্লাহু আকবার। কাফন নাই, কাফনর ব্যবস্থা গরি দন। কিয়া? আজি অনে যে হাজ্জান গইত্তে লাইগ্গুন, অনে যিয়ান একদিন সামনাসামনি অইবেন, ইয়ানর হাজ গরি দিতে লাইগ্গুন, ডঁর গরি হন না, সুবহান। এন্ডা হনো হিংসা গিনফিত আছে না বাজি? এন্ডা হনো ঠেলাঠেলি আছে না? আঁরা হত্তর হারাফ অই গেই চন। মানুষ মারা গেলে আঁরা হাত ধরি রাহি, টিঁয়া দে। কি ন মাতে গা? মানুষ কি অই গি? এই, টিঁয়া যতক্ষণ ন দিবে, দাফন অইতো ন। কিয়া বদ্দা? কিয়া বদ্দা? হদ্দে, তোর মরা মাইনষত্তু টিঁয়া ল। মরা মাইনষত্তু টিঁয়া ল। হদ্দে না, ইতার ফোয়া আছে না? ফোয়া অক্কলে ডাইরেক্ট হদ্দে, ইতারে আঁই ন চিনি। আছে না? এবার মাসালা উনন। এই কিছুদিন আগে যে হনো একজন একজনত্তুন 6 লাখ টিঁয়া ফায়। হ লাখ? আল্লায় ডাক দিয়ে, মানুষ গিয়ে গই। গত ফরুও কিছুদিন আগে দরবারত আইস্যে। তা হদ্দে, অনে টিঁয়া ফাইতা লাইগ্গুন দে, মানুষ ইবা বলে মারা গিয়ে? হদ্দে জি। তা হদ্দে, অনর এহন চিন্তা কি? হদ্দে কেন গইজ্জুম হই ন ফারি। তা হদ্দে ইবা ফক্কে দঅন্যা কেউ আছে না? হদ্দে দিবো বুলিও মনে নঅর। তা হইলাম দে আঁই এক্কান অনরে আবদার গরি, অনে রাইবেন না? হদ্দে হন না। আঁই হদ্দে অনে মানুষরে মাফ গরি দন। আঁই হদ্দে অনে মানুষরে মাফ গরি দন। হদ্দে অনে হইলে এহন গরি দিম। আঁই হদ্দে গরি দন না। হদ্দে আঁই আউয়াল আখেরে মানুষরে মাফ গরি দিলাম। তা হইলাম দে ভাই, অনে মানুষ ইবারে মাফ গইজ্জন দে ন। অনে আল্লার উগ্গা বান্দারে মাফ গইজ্জন দে, অনর নবীর উম্মতরে মাফ গইজ্জন দে। ইয়ানর নিয়ামত কেউ দক ন দক, অনর আল্লাহ অনরে দিবই দিব, দিবই দিব। যে অন্যল্লাই রাস্তা সহজ গরে, আল্লাহ তাল্লাই রাস্তা সহজ গরে। ইবা যদি হাত্তো ধরি বই থাইকতো, টিঁয়া কিছু ফাইতো না, কিন্তু আল্লার হাছে কালার অই যাইতো গই। এতাল্লা হইদ্দে ভাই, মানুষ অ। মানুষ অ, আঁরা কেউ মানুষ ন। আঁরা বেগ্গুন রূপক মানুষ অই দে, আসল মানুষ কেউ অই ন ফারি। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরুক। তাহলে রমজান ইনশাআল্লাহ সুন্দর গরি হাডন যাইবো না আল্লাহ দিলে? ওই ফর্দা ভুতরে হনো ঢুকি যাইবেন নি? ফর্দা হদিন আছে দে? চলে দে? ইক্কে আঁরা যাইতাম ন। ইক্কে আঁরা যার যার মন চাই গরক, ইক্কে আঁরা যাইতাম ন। হাঁও নাই, নাও নাই। কিন্তু বিবেকর হাছে এক্কান ফশ্ন, অ বদ্দা, বছরে একবার আইয়ের দে, আল্লার জমিনত আল্লার হুকুম ইয়ান, ইয়ানর এক্কান অন্যায় ন গইজ্জো না বাজি, ইয়ানর এক্কান নষ্ট ন গইজ্জো। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরুক। আরেক্কানা জোরে হন না, আরেক্কানা জোরে হন না। আর যারার মা বাপ আছে, আত জোর গরি হইদ্দি, অ বাজি, মতর মিল থাইলে হতা হ, মতর মিল ন থাইলে ইয়ত্তুন চলি আইয়ো, তারফরও মা বাফর লই বেয়াদবি ন গইজ্জো ভাই। মা বাফর বেক হতা তোঁয়ার লই মিলিবো দিলে হনো হতা নাই। 19-20 অইবো তো, কিয়া তুঁইও মানুষ, ইবাও মা বাফ, ইবাও মানুষ তো। যেন্ডে দেইকতা লাইগ্যো দে না, আঁই হতা তাইলে, ইয়ত হতা হইলে আঁর মা বাফর মইধ্যে এক্কান না দুইয়ান হষ্ট অই যাইবো গই। এনে সুন্দর গরি হাজ আছে হইয়েরে বাইর অই যাইবা। গাইল দিলে দগ্গো, মায়ে এনা দের। এসে ন মাতর তো। মায়ে গাইল দিবার অধিকার আছে না? বাফে গাইল দিবার অধিকার আছে না? শাসন গরিবার অধিকার আছে না? তো দের তো। দগ্গো না। বাইরে যাইয়েরে, ওই মোর দোয়ানত বইয়েরে, টঙর দোয়ানত, চা উগ্গা হাই ফেলাইবে। রং চা হইবো দে, আদারক মারি দো। হাই টাইয়েরে বেরে আবার চাইয়ো। ইবা ন, আদারক মারি চা টা হাইয়েরে রিল্যাক্স অইয়েরে আবার ঘরত যাইবে। আর মনে মনে চিন্তা গরিবে দে, গাইল উইন্তাম যাইদ্দে, গাইল উইন্তাম যাইদ্দে, গাইল উইন্তাম যাইদ্দে, গাইল উইন্তাম যাইদ্দে, গাইল উইন্তাম যাইদ্দে। এবার ঘরত গিয়ো, আইস্যোস না রে, শুক্কুইজ্জে। আইস্যে তো। তুই গেইয়ুস যে হন্ডে, উড়ে ফেলার। 2 minute, 3 minute, 4 minute, 5 মিনিট চিল্লা ফাল্লা গরিয়ে, তুই তোর আর কিছু হইতাম ন, রুমত গিয়ে গই। মনে হইবেন দে, আলহামদুলিল্লাহ। আল্লাহ তোঁয়ার বড় দয়া, অন্তত আজিয়া আঁরে বেয়াদব ন বানো। আজিয়া তুঁই আঁরে কি ন বানো? বেয়াদব ন বানো। হারন রবর দরবারত আঁরা জানি দি অফরাধীর মাফ আছে, বেয়াদফর হনো মাফ। আল্লাহ আঁরারে বুঝিবার তৌফিক দক, নেক আমল গরিবার তৌফিক দক, ফাঁচ ওয়াক্ত নামাজ কন্টিনিউ গরিবার তৌফিক দক, কেউরে হষ্ট ন দিয়েরে চলিবার তৌফিক দক। আল্লাহ পাক রব্বুল আলামিন আঁরা যারা আছি, অইন্যর জীবনান সহজ গরিয়েরে অন্ধকার অন্তর আলোকিত গরিবার তৌফিক দক। শেষ এক্কান আবদার, আজিয়া ফইয্যন্ত অনারারে যারা হষ্ট দিয়ে, ইচ্ছায় অনিচ্ছায় যারা হষ্ট দিয়ে, আল্লার মিক্কে চাইয়েরে আল্লার বন্দা অক্কলরে মাফ গরি দন। মনত্তুন, মনত্তুন। আরেক্কানা জোরে হন না। আরেক্কানা জোরে হন। রমজান মাইস্যে বেশি বেশি গরিয়েরে ইফতার হাইবেন। ফাঁচ ছয় আইটেমর নিচে হনো ইফতার নাই। উনন, উফকার চন না? ডায়াবেটিস রুগী এন্ডে আছে না নাই? প্রেশারর রুগী, হার্টর রুগী, মাইকর আওয়াজ উনর দে এন্ডে হার্টর রুগী। অনে জানন না রমজান ইবা কি? ওই রোজা আরি। আঁর দিবার রোজা ন, আজি এক্কান হাজ গরিবে। যারা ইন্টারনেট বুঝো, গুগলত এক্কান জিনিস সার্চ দিবে, অটোফেগি। কি লেইবে দে? অটোফেগি। কেউ হয় অটোফেগি, কেউ হয় অটোফেজি। 2016 সালত জাপানি একজন স্বাস্থ্য বিজ্ঞানী, নাম অইলদে অসুমি। নাম কি? অসুমি মশাই মানব দেহর সুস্বাস্থ্যর লাই গবেষণা গরি দেহের দে, এই 12 মাসর ভিতরে হনো মানুষ যুদি 1 মাস ক্ষুধার্ত থাহে, এই দেহর লাই বেশি ভালা। 12 মাসর মইধ্যে হনো মানুষ যুদি 1 মাস ক্ষুধার্ত থাহে, দেহর লাই বেশি ভালা। আঁর বদ্দা যিয়ান হইয়ে 1 মাস ক্ষুধার্ত থাহ, আঁরার আল্লাহ আঁরারে ইবা সওম বা রোজা হইয়েরে দি ফেলিয়ে, ডঁর গরি হন সুবহান। আঁর বদ্দা হদ্দে হানা ইবা এন ক্ষুধার্ত থাহ, একদম 24 ঘন্টা ক্ষুধার্ত থাইবে এইল্লা ন। সুবে সাদিকর দিনর প্রথম ভাগে কিছু হাইবে, দিনর শেষ ভাগে কিছু হাইবে। আল্লায় হদ্দে ওয়া আগে আগর, সূর্য অস্ত, সেহরি গরিয়েরে সূর্য অস্ত পর্যন্ত ইফতার গরিয়ে ফেলা। রোজার নিয়ামত যারা ফাইতো চন, অনারা এক্কানা খিয়াল গরন। ওলামায়ে কেরামর জবানত অনারা উইন্নন, ইফতার যেত্তে সামনে থাহে দোয়া কবুলর টাইম অইলদে ইয়ান। এত্তে যিয়ান দোয়া গরিবেন, দোয়া ইয়ান কি? কবুল। তো দোয়া মানে ইয়ান না, আল্লাহ ইতার ঠেঙ্গান এক্কানা ভাঙ্গি দও। এসে ন মাতর তো। দোয়া মানে ইয়ান না, আল্লাহ ইতার আবার মাইয়াফুয়া ইবা আঁরে ভালোবাসে, আঁই ভালোবাসি দে ইবা আঁরে ভালো ন বাসে, ইবার অন্তর মইধ্যে আঁরে এক্কানা ভালোবাসা গরি, ইয়ান না বাল দোয়া? ন মাতর তো, আরেক্কানা জোরে হঅ না ভাই। আল্লাহ কিছু টিয়া ঋণত ফরি গেই, আঁরে ঋণত্তুন উদ্ধার গরি দও, ইয়ান না দোয়া? না। দোয়া অইবো দে, আল্লাহ, তোঁয়ারে রাজি গরিবার হনো হাজ গরি ন ফারি। আল্লাহ, তুঁই আঁরে এক্কানা দয়া গরি তোঁয়ার প্রিয় বান্দা হিসাবে কবুল গরি লও না। দোয়া ইয়ান থাইবো দে, হাজার দোয়ার ভুতর এক্কান দোয়া কি? আল্লাহ, তুঁই আঁর উদ্দি খুশি অই যও, তুঁই আঁর উদ্দি রাজি অই যও, আঁরে তোঁয়ার প্রিয় বান্দা হিসাবে কবুল গরি লও। ডঁর গরি হন, সুবহানাল্লাহ। এবার এক্কানা খিয়াল গরন, অনে সর্বপ্রথম হাইবেন দে খেজুর। বদ্দা কি হাইবেন দে? ওই যে ন মাতর, আরো জোরে। কি? আরো জোরে। খেজুর। ফাইল্লে আজুয়া খেজুর হাইবেন। কি খেজুর? আজুয়া ইবা অইলদে উগ্গা হালা খেজুর। বাজারত ফাআ যায় দে, ইবার এক্কান দাম বেশি, আজুয়া খেজুর। রসুলে হদ্দে দৈনিক কিংবা সকালবেলা যে সাত্তো আজুয়া খেজুর হাইবো, এই আজুয়া খেজুরর এন বেনিফিট দেহত আইবো দে, আরা দিন ভর ভিতরে যুদি তারে উগ্গা বিষাক্ত আফও হঁর মারে। এবার খেজুর ইবা কি জিনিস বুঝো গো ভাই? হউয়া হেজুরর নাম কি হইদে বদ্দা? এক্কানা জোরে হন না কি? আবার চাইয়ো, আঁরে হেজুর ব্যবসায়ী মনে ন গইজ্জো। হন ফরদ্দে হইদ্দিন হইলে আর কিছু গরিবার নাই। আজুয়া খেজুর হালা, হবো। তো সাত্তো সাত্তো হাইলে ওয়া টিঁয়া তো বেগ্গুন ন মাতের তো। এনে 1 কেজির দাম অইলদে ওয়া 600, 800, 1200 টিঁয়া। তো সাত্তো দর হাইলে তো কেন গরিবে? আল্লাহরে হইবে দে, আল্লাহ, আঁত্তুন তো অর্থ হম, টিঁয়া হম। কিন্তু তোঁয়ার নবীর সুন্নত আদায় গরিবেল্লা হাইদ্দি। সাত্তোর মইধ্যে যে বরহত তুঁই চাইলে উগ্গো তো দিত ফারো। এতাল্লাই নিয়ত গরি হাইদ্দি, ডঁর গরি হন, সুবহানাল্লাহ। দরুদ শরীফ ফরি ফরিবেন, হেজুর উগ্গো হাইবেন। হেজুর হনর ফরে এক ঢুক, দুই ঢুক, তিন ঢুক ফানি হাইবেন। হুজুর তো চাইবেন দে নিল্লে গরি লইয়ে রে। যিবারে আঁরা সিডিঙ্গা ভাষাতে, অদে এক্কেরে গলা ভিজা সোনা। চিনো, সিডিঙ্গা মানুষ নাই ফাল্লার কেন এন্ডে? সিডিঙ্গা মানুষ কি হ? অদে এক্কেরে গলা ভিজে। কি ভিজে? এই গলা ভিজে বের এক্কেরে। যাতে তোঁয়ার খাদ্য নালী ক্লিয়ার অয়, ক্লিয়ার অয়। এবার হানা কি কি রাইবে হইয়ুম না এক্কেনা গোস্সা অইবে ফানলার। ছোলা ছাড়া তো আঁরা তো আসলে ইফতার নয়। ঠিক না? এক্কানা ফল রাইবেন। আবার চাই আঁরা ফল ব্যবসায়ী হইয়ো, কেন দু এক জ্বালাত আছি আঁই। কিছু ফল রাইবেন, চিরা রাইবেন। যত অল্প, হানার নিয়ম, আঁর নবী হদ্দে, মানব রোগর যত অসুখ সৃষ্টি অয়, বেগ্গিন অদে। মাতো না বাজি। এবার অসুখর চিকিৎসা হন্ডে গইত্তাম যাই ডাক্তারর হাছে। ডাক্তারে কি হয় হইত্তারো নি? ফানি হ, ফানি হ, ফানি হ। এ ফইয্যন্ত ডাক্তারে হয় না, ভাত হ, ভাত হ। হয় দে কি হ? ফানি হ। কিয়া? এই ফানির ভুতরে বউত নিয়ামত আছে, আঁরা নঅ বুঝি দি। ডাক্তারে হয় দে, ভাত কি গরো? কেন জোরে হন না, ভাত কি হ? সবজি বেশি হাইয়ো। বর্তমানে ডাক্তার কি হর? সবজি। আঁর নবীয়ে কি হতা হইয়ে দে বউত আগে, ডঁর গরি হন না, সুবহানাল্লাহ। ওই আল্লাহ রসুলর হাদিস হুজুর অক্কলত্তুন উইন্নন শুধু এহন হইলে মনত ফরিবো। আঁর নবী প্রায় সময় বাংলা হদুর লইয়েরে, আঙ্গুলে ধরি বাংলা হদুর লইয়েরে হাই ফেলাইতো। হারন তরহারি হন ইবা আঁর নবীর সুন্নত, ডঁর গরি হন না, সুবহানাল্লাহ। তো যত ফারিবেন হম হাইবেন, তিন ভাগর এক ভাগ হানা। মনত রাইবেন, তিন ভাগর, ফেডরে তিন ভাগ গরন। তিন ভাগ, এক ভাগ হানা, এক ভাগ ফানি, আর এক ভাগ নিঃশ্বাস। ফেডর এক ভাগ কি? হানা হন না, ফেডর এক ভাগ কি? আরেক ভাগ, আরেক ভাগ। আর আঁরা এন ভাবে ঠাঁসি ঢুকাই দি। কিরোডা? লোড অই গিয়ে দে। ইসাব কি বুঝত আইস্যে না বাজি? তাইলে আল্লাহ নিয়ম দিয়ে না নঅ দে? আঁরা ফালন নঅ গরি, নিজর ঠেঙত আঁরা। নবী হদ্দে জোনত ভাত হাইয়েরে কি গরো? জোরে হঅ না। ইবারে কাইলুলা হয়, কি হয় বদ্দা? বর্তমান ডাক্তার ইবারে কি হয় হইত্তারন নি? Power nap. বর্তমান বিজ্ঞানে হদ্দে জোনত হাইয়েরে এনে দুর নঅ দিস, এক্কানা পাওয়ার ন্যাপ ল। আঁরার ইসলাম 1450 বছর আগে একই হতা হইয়ে, ডঁর গরি হন। রাতি ভাত হঅনর ফরে, জোরে হন না, রাতি ভাত হঅনর ফরে আঁডো। গরি নে? টাইম আছে না এদিকে? নিজরে নিয়মত আনন, আল্লায় অনর ভিতরে বরহত দান গরিবো। আল্লায় আঁরারে বেগ্গুনরে বুঝিবার তৌফিক দান গরুক, আমিন। আজিয়ার মাহফিল্লানরে আল্লাহ কবুল গরুক, আমিন। আর তারাবি ফরনর দরহার নাই, তারাবি ফরন বউত হষ্ট, ইমাম সাবর দায়িত্ব, হাফেজ সাব আছে, ইতারা ইতারা ফরিবো। অনারা শুধু ওই টান উগ্গো মাইল্লে, নঅ বুঝো ফানলার। হুজুর তারাবি ফরাত দিতে বাইরে বাতাস হার। আঁতে কিরে বদ্দা, তারাবি নঅ ফরিবি? হদ্দে ফরিত্তো। তুই বাইরে কা ঘুরর? হদ্দে ঠিক টাইমে যাইম্বু। আঁতে তুই বুঝিবি কেনে? হদ্দে আল্লাহ হুজুরর লগে কন্টাক্ট আছে। কি? এবার হঅ। আলিফ লাম মিম যালিকাল কিতাবু লা রাইবা ফিহি হুদাল লিল মুত্তাকিন আল্লাযীনা ইউমিনুনা বিল গায়ব। আল্লাহু আকবার। হাইয়ে দে না হুয়া দিতে বউত চালাক। হুজুর গরমর মইধ্যে থিয়া গরার, ইতে বাইরে বাতাস হার। আঁতে থিয়া মামুর বেটা, আজিও যাইয়েরে রাতি হুজুররে হইদ্দে, হুজুর হাম অইয়ে তো, কি? অনরে ভিতরে রাহিয়েরে, অনর মুসল্লি অক্কল বাইরে তো বাতাস হার। কি হস? আজিয়ে ফাই। এবেলিতে ফরদ্দিন অত দে, ওই এক রাহাতর আগে দুই রাহাত নামাজ শেষ গরি গিয়ে বাতাস হাইতো বাইরে। আছে না নাই? এবেলে হুজুরে নামাজ ফরর। الرحمن علم القرآن خلق الإنسان علمه البيان। কিরে? রুকুত ন যাই কা? দেইক্কস নি হুজুর, ইবা আল্লাহ কি বাটপারি গইল্লো। হুজুর হদ্দে, ইয়া কেন লার। ইল্লা অইলে চলিবো না ভাই? হুজুর, অহন ইল্লা অইলে চলিবো না? তারাবি বছরে হয়বার? আঁরা নামাজি অইদে বছরে হয়বার? আঁরার মাথার টুপি তাহাদে